పోనా తీసుకురా ఫీవర్ చెక్ చేసేది. వావ్ తీసుకొచ్చావా? డాడీకి చెక్ చేయి నాన్న. చెక్ చేయి. ఓకే దాన్ని చెవులో చెక్ చేయొచ్చు, 4 మీద చెక్ చేయొచ్చు. ఎంత ఉంది నాన్న? 10 ఉందా? ఫీవర్ ఉందా అయితే డాడీకి? మరి ఎంత ఉంది? థ్యాంక్ యూ. మరి మెడిసిన్ దేవా? సిరప్ దేవా. సిరప్ ఫ్రిడ్జ్ మీద ఉందా? అవునా సరే. లోపల ఇంకొకటి ఉంది తీసుకురా. తైల్లో ఉంది తీసుకురా. సిరప్ ఏది? పైన ఉందా? దొరకట్లేదా? సర్లేదా.